오늘은 I'm a rock 이라고 사이몬 카펑클 노래입니다. 들어보시죠. 겨울날에 Deep and dark December니까 깊고 어두운 겨울 어떤 날에 라는 얘기죠. 나는 혼자 였고 Gazing from my window 창에서부터 이렇게 바라보는 거예요. 어디를? To the street below 저 밑에 있는 길거리를 바라보면서 어디 그리고 또 그 지금 상황을 설명을 하는데 On a fleshly fallen silent shroud of snow 눈이 지금 막 내려서 깨끗한 눈이 떨어져서 조용하고 그 눈 덮인 길을 이렇게 바라보는 겁니다. 나는 바위고 나는 동시에 섬이에요. 나는 벽을 치고 살았습니다. 이렇게 water built 했다는 얘기죠. 벽을 치고 이 I'm a rock 이라는 의미가 나는 바위고 섬이고 사람들이랑 관계를 안 하고 혼자 살고 있다는 얘기죠. 그 벽을 치고 있는데 그게 요새와도 같아요. Fortress. Deep and mighty. 같이 깊고 아주 탄탄한 그런 요새와도 같은 벽을 치고 살았다는 얘기죠. 그 벽은 That no one may penetrate 아무도 뚫을 수가 없어요. 요새 같기 때문에 I have no need for friendship 우정의 필요를 갖고 있지 않고 우정은 고통만 줄 뿐이고 I have no need for friendship 내가 경멸하는 건 웃음과 사랑 이런 것들을 내가 경멸합니다. I am a rock I am an island 사랑이야기를 하지 마세요. 그 단어를 과거에 들어본 적이 있긴 하죠. When love라는 얘기죠. When I have heard the word before 그 사랑이라는 단어를 들어본 적이 있고 그것은 내 기억 속에 잠자고 있어요. 사랑이라고 하는 것이 I won't disturb. 나는 건드리지 않을 거예요. The slumber of feeling 그 잠자고 있는 그 느낌을 That have died 이미 죽어버린 그 잠자고 있는 그 사랑에 대한 느낌을 건드리지 않을 겁니다. I have no need for love I never would have cried 내가 만약에 사랑을 안 한다면 나는 울지도 않을 겁니다. I am a rock 나는 책도 갖고 있어요. I am an island 나는 책도 갖고 있어요. I have my books 시 도 갖고 있는데 나의 시 나를 보호하기 위한 것이에요. 책도 마찬가지고 I am shielded in my armor 나는 I am shielded in my armor 나는 무장을 하고 그 속에 보호를 받고 있는 사람처럼 무장 속에 보호받고 있는 사람처럼 책과 시 이런 것들도 나를 보호하기 위해서 갖고 있어요. I am shielded in my armor 나는 무장을 하고 그 속에 보호를 받고 있는 사람처럼 hiding in my room 내 방에 숨어서 safe within my womb womb이라는 건 자궁이라는 뜻이잖아요. 마치 내 자궁 속에 안전한 것처럼 내 방 속에 숨어있어요. safe within my womb I touch no one and no one touches me 나는 아무도 건드리지 않고 아무도 나를 건드리지 않습니다. I am a rock 그래서 바위는 고통을 느끼지 못하죠. 그리고 섬이라는 것도 그래서 울지 않습니다. 자 여기까지입니다. 여행이다. 바위러스 그리고 너는 나